অনে মেইফোয়া নাকি মরদফোয়া? অনে অশান্তির ভিতরে আছন? আঁই নিশ্চিত গ্যারান্টি দিলাম, অনে আঁর উগ্গা হতা উনিলে অনে অবশ্যই শান্তির আলো ফেরত ফাইবেন, ইনশাল্লাহ। আঁরা মানুষ বেক্কুন বেশে হমে অশান্তি ভোগ গরে। কিল্লাই অশান্তি ভোগ ইবা গরে, আগে ইয়ান জানাই দি। এরপর শান্তি কিভাবে ফাইবেন, ইয়ান জানাই দিয়ুম। আঁরা ছেলে মেয়ে যারা অনারা আছন, কিন্তু আঁরার আফন মা বাবা, অর্থাৎ আঁর মা বাবা জাফর মিনু ফাউন্ডেশন, কিন্তু মা বাবা দুজন মরি গিয়ে। সো, অনারা যারা মা বাবা বাঁচি আছে, অনেক ছেলে অথবা মেয়ে অক্কল দেহা যাদ্দে মার মনত অনেক কষ্ট দি থাকে, ছেলে অক অথবা মেয়ে অক। এবং অনেক সন্তান অক্কল দেহা যাদ্দে কি বিয়ে গরিবার আগে অনেক পেয়ারা আছিল, মা বাপর আদরর সন্তান আছিল, বউ আননর পরদি অনেক পার্সেন্ট, 90%-র উপরে অইবো, বউ আননর পরদি কিন্তু মা বাবার প্রতি ভালোবাসা ইয়ান ন থাকে। যে কোনো মহিলার কারণে আরেকজনর বইন অনর ঘরত আইন্নুন, ইবা অনর ওয়াইফ অইয়্যে, ইবা ভালা মানুষর মেইফোয়া অইলে তইলে অবশ্যই অনর অরিরে নিজর মার মতন গইল্লে হনোদিন অশান্তি অইতো ন। আর নিজর মার মতন যদি ন ভাবিলে শ্বশুর শাশুড়িরে, তইলে অবশ্যই ঘর ইয়ানত অশান্তি অইবো। আঁই উইয়ান বুঝাইতাম চাইদ্দি, যে কোনো ছেলে অথবা মেয়ে যদি মা বাবার অভিশাপ যদি নি থাহ, অবশ্যই অনে শান্তির আলো ইন ফাইতেন ন। অনে কোটিপতি অই থাহন, শান্তি ফাইতেন ন। বিল্ডিং হয়েকখান আছে, শান্তি ন ফাইবেন। বিদেশত ব্যবসা আছে, কোনো শান্তি ন ফাইবেন। দেশত মিলিয়ন টিঁয়া আছে, শান্তি ন ফাইবেন। দেশত অনেক সুনাম আছে, সুনাম থাইত ফারে অনর, কিন্তু ভিতরে অনর অশান্তি। তই অনর সুনাম দি কি হাজি হাইবেন না? অনর ভিতরে যদি শান্তির ইবা যদি অনুভূতি যদি অনত্তুন ন আইলে, তই অনর সে সুনাম ইবা কোনো কার্যকর ন আঁর মতে। সো, আঁই উইয়ান বুঝাইতাম চাইদ্দি, আঁর মা বাপ জাফর মিনু দুনোজন বাঁচি নাই। অনারার মা বাপ যদি বাঁচি থাকে, মানুষ বলতে ভুল গরি থাকে। সো, অনারা মা বাবার হাছে ক্ষমা চঅ। যদি মা বাবার হাছে যদি ক্ষমা চাই থাহ, মা বাপ যদি অবশ্যই অনর যদি মাথাত আত বুলাই দি, যদি বুকর ভিতর টানি নে, চোগর ফানি ফেলাই যদি অনে ক্ষমা চন মার হাছে, মা যেকে বুকর ভিতর টানি নিলে অবশ্যই মা ইবা এক্কানা অনরে আদর গরিবো এবং মাথাত আত বুলাই দিবো এবং আল্লাহর হাছে অনল্লা দোয়া গরিবো। দোয়া যদি গরে, আল্লাহ পাক সঙ্গে সঙ্গে অনর মার দোয়া ইবা কবুল গরিবো আর অনর নসিব ইয়ান খুলি যাইবো গই। আশা গরি বুইজ্জুন। হন হন জাগাত্তুন ভিডিও চাইয়ুন কমেন্ট গরিবেন, আর যদি ভালো লাগে ভিডিও শেয়ার গরি দিবেন। ধন্যবাদ।